오늘은 잔디에 나오면 폭발하는 마인크래프트를 해볼 겁니다. 일단 시작을 했고요. 마인크래프트의 기본인 나무부터 켜주도록 하겠습니다. 나무 캐다 어이없게 죽지 않게 확인도 한번 해주고요. 저기 바다가 있으니 바다로 이동해 줍시다. 계속 타자마냥 나무 위에서 뛰어다닐 수는 없으니까요. 바다로 가려면 여기만 건너면 되는데 그럼 심장이 다 쫄리네. 그리고 지금 구독자 100명이 코앞인데 구독해주시면 감사하겠습니다. 포탄 상자에는 흑요석 좋고요. 금갑바랑 검도 챙겨줍시다. 바로 지옥을 갈 수 있는 구조네요. 라이터가 없으니 용암 설치해놓고 주변을 둘러봅시다. 잠깐만, 그냥 죽었는데 루인드 포탈이 또 있어요. 이번 상자에는 라이터를 3개나 챙겨주네요. 이제 지옥으로 가자. 붉은 숲 지형인데 구조물이 없네요. 오버월드에서 먹을 걸 좀 구해봅시다. 근처에 마을이 없는 것 같으니 마을을 찾으러 가봅시다.